హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ ఇప్పటివరకు ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. ఏంటి వీడియో స్పెషల్గా ఉంది, చేలు ఇవన్నీ చూపిస్తాను అనుకుంటున్నారా? ఇది స్పెషల్ వీడియో అండి. టుడే వీడియో ఏంటంటే హెవీ రైన్స్ వల్ల గోదావరిలో ఫ్లడ్ వాటర్ ఎక్కువయ్యి డౌన్లో ఉండే ఏరియాస్ చాలా మునిగిపోయాయి. చాలా ఇయర్స్ తర్వాత మళ్ళీ ఇది వచ్చింది. 1996లో ఆల్రెడీ ఫ్లడ్ వాటర్ ఎక్కువయింది గోదావరిలో. మళ్ళీ ఇదే సిచ్యువేషన్ మళ్ళీ జరుగుతుంది. చాలా ఏరియాస్ డ్యామేజ్ అయ్యాయి. పంట పొలాలు, అరటి తోటలు అవన్నీ మునిగిపోయాయి. ఈ వీడియో చివరి వరకు చూస్తే మీకే అర్థమవుతుంది మా గోదావరి జిల్లాలో వరద ఉధృతం ఎలా ఉందో. అయితే లెట్స్ గో.